10 দিনকুর ভিতরে, এক সপ্তাহর ভিতরে অ্যাক্সিডেন্ট দুইটা খানো অইলো। আজকে আমি আপনাইন্তরে দেখাইবার লাগি চেষ্টা করমু। আর কুন জাগাত, লিলবাগান টু হুজাই আর হুজাই টু লিলবাগান থাকি কুন জাগার ভিতরে অত অ্যাক্সিডেন্ট অয়, ই জাগা দেখবার লাগি আপনারা আমার লগে ভিডিওত বনিয়া থাকউক্কা। গতিকে আজকুর ভিডিও স্টার্ট করা যাউক। Hello guys, welcome to H Vlog। কিতা খবর, সব আছোনি বালা? আজকে আমি ইনো ভিডিও বানানির উদ্দেশ্য কিতা, আমি আপনাইন্তরে জানাইয়ার। যে আমরা জানি ই এক মাসর ভিতরে ইদর 2 দিন আগে আর ইদর 2 দিন বাদে দুইটা অ্যাক্সিডেন্ট অউ জাগাত অইয়া হারছে, যে জাগাত আজকে আমি উপস্থিত আছি। আর আমি কইয়া দিয়ার আপনাইন্তরে যেন কুন জাগা থাকি লইয়া কুন জাগা পর্যন্ত ইনো বেশি অ্যাক্সিডেন্টর সংখ্যা বেশি বা ইনো বেশ অ্যাক্সিডেন্ট অয়। আর আমরা আগে আগে হুনছি যেন ইনো অ্যাক্সিডেন্ট বহুত বেশ অর, গতিকে আমি আপনাইন্তরে আজকে দেখাইবার লাগি থুড়া চেষ্টা করমু। আর আপনারা যেরা ই রাস্তা বায় যাইন, লিলবাগান টু হুজাই বা হুজাই টু লিলবাগান, অনর মাঝে আর ইনো অ্যাক্সিডেন্ট একটা নায়, অউ মানে 10 দিনকুর ভিতরে দুইটা অ্যাক্সিডেন্ট অইয়া আছে। গতিকে দেখউক্কা আপনারা কুনখানো অ্যাক্সিডেন্টটা বেশি অয়। তে আপনারা দেখতে পাররা, হউ ইসলামনগর ছাড়িয়া, হুজাই থাকি আইতে ইসলামনগর ছাড়িয়া অনো একটা পুল আছে, হউ দেখতে পাররা। অউ পুলর থাকি লইয়া হউ আগেদি কতখান জাগা আছে, মানে মসজিদ এখান আছে, অনো পাইবা। আতর হুজাই থাকি যাইতে সময় আতর ডাইনে এখান মসজিদ আছে, অউ মসজিদ পর্যন্ত, মানে মুল্লাগাম থাকি লইয়া ইসলামনগর পাইবার আগে যেখান পুল, অউ পুল পর্যন্ত মানে অ্যাক্সিডেন্টটা বেশি অয়। আর এই জাগাত আইলে অত মজা লাগে গাড়ি চালাইতে, যার কুনু সীমা নাই। তে আমি থুড়া দেখাইবার লাগি আপনাইন্তরে চেষ্টা করমু, মানে খান থাকি লইয়া কতখান পর্যন্ত মানে অ্যাক্সিডেন্ট বেশ অয়। যে জাগা থাকি আমরা যাইয়ার, অউ জাগাত আমি দেখাইবার লাগি চেষ্টা করমু। অউ যেবা থাকি আমরা যাইয়ার অতখান পর্যন্ত মানে বেশি অনো অ্যাক্সিডেন্টর সংখ্যাটা বেশ অয়। তে কাইলকে না পরদিন, কাইলকে মানে একটা অ্যাক্সিডেন্ট অইছে অউ জাগাত, বুঝছইন না নি? অউ জাগাত, অউ নার্সারির সামনে, অউ নার্সারির সামনে, অউ এখান নার্সারি আছে, অউ নার্সারি, অউ যে মসজিদ দেখরা আপনারা, এখান মসজিদ থাকি দেখতে পাররা, অউ মসজিদর অন থাকি লইয়া অউ রাস্তাটা যাইতে, অউ ইসলামনগর পাইবার আগে এখান পুল আছে, অউ পুল পর্যন্ত ভাই অকল অত বেশ অ্যাক্সিডেন্ট অয়, জানিয়ার না কিতার লাগি অয়। আর ই জাগাখানো মানে গাড়ি চালাইতে বেশি মজা লাগে, আর ইনো হয়তো কুনু সময় কন্ট্রোল অয় না বা কুনু দোষী জাগা নি, ইখানো কইতাম পারি না। কিন্তু অউ যে নার্সারি দেখরায়, অউ নার্সারি থাকি লইয়া ইসলামনগর পর্যন্ত আপনারা গাড়ি একদম স্লো চালাইও, আস্তে চালাইও। কিতার লাগি এক মাসর ভিতরে দুইটা ঘটনা অইয়া হারছে, এক মাস কিতা 10 দিনকুর ভিতরে। আর আগেও আমরা হুনছি ইলা বেশ বেশ ঘটনা অইছে। আর কাইলকে অউ নার্সারির সামনে একটা পুয়া ডাইরেক্ট শেষ অ্যাক্সিডেন্ট অইয়া। মানে অউ বাজুত, অউ বাজুত, অউ যে জাগা বায় আমরা যাইয়ার, হি সময় তো আইছি, এখন বর্তমানে যাইয়া যাইয়া দেখাইয়ার আপনাইন্তরে, গিয়া দেখাইয়ার যেন কুন জাগা থাকি কুন জাগা পর্যন্ত অ্যাক্সিডেন্টটা বেশ অয়। তে ই জাগাত মানে এমনে অটোমেটিক আপনে যাওয়া, ই জাগাত আওয়ার বাদে জানে কই গাড়ি খুব স্পিডে চালাইবার লাগি, খাস করি বাইক আলাইন্তর কথা কইয়ার, যেরা বাইক চালাইন। আর কিছু ইয়ং পুয়াইন খুব জিনিস অইন, মানে বাইক পাইলে মানে সিধা চাইন ফাটাইলাইতা, উড়াল মারি যাইতা কি, খালি দুমা উড়াইতা। আর দুমা উড়ানির যে ডাইরেক্ট নিজে একবারে উড়ি যাইন, ইখানোর কুনু চিন্তাও নাই, কুনু ধারণাও নাই। গতিকে আমরা যতখান আইছি, অতখান পর্যন্ত আমি অউ দেখাইয়ার, অউ যে জাগা, অউ যে জাগা, অউ জাগাত অউ যে জাগা, অউ জাগাত মানে দুইটা পুয়া direct spot dead অইগেছইন। অউ জাগা, অউ যে জাগা দেখরায় নি আপনাইন্তে, অউ যে জাগাত, অউ জাগাত আর অউ পুল যেগু যে দেখরায় নি, অউ পুল পর্যন্ত, মানে হউ নার্সারি থাকি লইয়া অউ পুল পর্যন্ত আমি যেন দেখাইছি আপনাইন্তরে, অউ জাগাত মানে বেশি অ্যাক্সিডেন্ট অয়। গতিকে ভাই অকল রিকোয়েস্ট করিয়ার, আর যেতা ইয়ং পুয়াইন, যেতা লাইসেন্স অউ বনছে না, ছোটো ছোটো পুয়াইন, 18 বছরর তলে খুব স্পিডে গাড়ি চালাও তুমিতাইন, দয়াখান করি আস্তে আস্তে গাড়ি চালাইও। একটা পুয়া অ্যাক্সিডেন্ট অওয়ার পরে একজন মা বাপর মনো কতখান দুখ বিতে বা একটা ফ্যামিলি, একটা পুরা খানদানর মানে দুখ অইযায়। যেন একটা পুয়ার কুন্তা অওয়ার পরে, এক খানদানর কুনু পুয়ার কুন্তা অওয়ার পরে, অগু যদি কুন্তা অইযায়, অ্যাক্সিডেন্ট অইযায়, তে সব মানুষ, যেতা আশপড়শি মানুষ, তারারও দুখ লাগে, সবর মনো দুখ লাগে। গতিকে তুমিতানরে রিকোয়েস্ট করি, খাস করি, যেন তুমিতাইন ইলা গাড়ি চালাইও না, আস্তে আস্তে গাড়ি চালাইও। আর আরো একজন ভাই আমার লগে আছইন, থুড়া ভাইর গেছে জানি। ভাই, আপনে তো ই অঞ্চলর মানুষ, জি। তে নিশ্চয় জানবা যেন 10 দিনকুর ভিতরে ইনো দুইটা ঘটনা অইছে না, না? দুইটা অইছে। আর দুইটাত মানে স্পট ডেড নানি ডাইরেক্ট? দুইটা মানে স্পট ডেড, তা তো দুইটা অইলো সিঙ্গির পাড়ো আছলা। আর এখন মনে হয় কালকে হুনলাম, হুনা ঘটনা হয় হুজাইর আছলা। আচ্ছা। এরা তো মানে জাগাত ডেড অইগেছে। ডেড অইগেছে না নি? আর না, মানে রাইজর গেছে অখন আবেদন, মানে ময় মুরব্বির গেছে, মানে হুরুতারে বাইক দিতে সময় বুঝানি দিবা। আর 15 বছরর হুরুতার তলে ইতারে বাইক দিবা না, বাইকর চাবিটা দিবা না। এনে মরার পর তো 2 দিন বাদে বাদে অ্যাক্সিডেন্ট অয়। আর পুরা ময় মুরব্বি অখানতা মানে চাইয়া চেষ্টা রাখবা এরার, মানে গুরুত্ব দিবা এরার। গতিকে আশা করি সবে ভিডিওটা বেশ বেশ করি শেয়ার মারিও। যে দেশর অউক পুয়া, গাড়ি আস্তে চালাইও, লায় চালাইও, নিজর জিন্দেগিরে সুরক্ষা করিও, আর হেমলেট লাগাইয়া গাড়ি চালাইও। গতিকে আশা করি সবর ভিডিও ভালা লাগছে, বেশ বেশ করি শেয়ার মারিও। আসসালামু আলাইকুম, জয় আই।